오빠 고마워. 오빠 컴퓨터 사줘서 고마워. 그리고 설거지 해줘서 고마워. 그거 무슨 표정이야? 어? You're welcome. 자, 배꼽 풀이고요. 여기 이렇게, 이렇게 뜯는 거구나. Wow. So sexy. 오. 켜졌어. 아, 차지가 돼 있는 거야, 오늘? 어. language 세팅 한국어로 할까 영어로 할까? To use English as the main language, press the return key. 한국어 해야 될 필요가 있었는데? 그치. 여기서 프로그램 같은 거 할 때 귀찮으니까. 이것 봐, 여기에 이런 거 있어. 안 보이지? 아, 대박! 자, 지금 어떤 역사적인 순간입니까? 제가 태어나서 20년 넘게 서울 어때요? 일단 맛은 어떻습니까? 진짜 맛있어? 근데 뭐가 문제야? 뭐가 문제야? 문제 있어? 어? Waiting to see if you have a reaction or not? I don't think you'll have any. 자, 뭐 하신다고 이렇게 숨이 차신가요? 보러 왔습니다. 부끄러운 거 맞나요? 너무 숨이 차신데 왜 그런지 한번 설명해 주시겠어요? 집을 보니까 너무 흥분돼서요. 네, 여기는 어디인가요? 여기는 맨하탄의 남쪽에 있는 시포트 디스트릭이라는 곳입니다. 아, 근데 C가 아니고 강가인 것 같은데요? 제가 사기쳤네요, 이제. 우리가 타고 온 자전거가 뒤에 보이는군요. 아직도 숨이 좀 차신 것 같은데. 괜찮아요.
아니야 그거. 자 그러면 다시 한번 어디로 또 가볼까요? 집으로 갈까요? 디저트. 자 디저트를 먹으러 한번 가보겠습니다. 어디로 가보실 건가요? 도미니칸 안셈? 뭐라고? 뭐라고? 도미니칸 안셈? 다시 말해줘. 도미니칸 안셈. 네 가보겠습니다. 네. 화장실 깨끗해. Yeah, right. Yeah, can I? 맛있어. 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 오, 오. Ollie, make sure you do it in a way. 맛있죠. 오빠 콩 한 쪽도 나눠 먹자. 내가 안 그랬어. 내가 그런 거 아니야. 내가 한 거 같아. 어, 내가 한 거 같아. 오빠 그러면 안 되지. 이것은 관자 리조또입니다. 나 맥주 하나 더 시킬래? 오빠 나 이거 떠줘. Tofu, Yeah. ponzu sauce, radish and sesame seed, Yeah. miso black cloud with pumpkin puree, Mhm. pickled mustard seed, and the miso eggplant with mini toast, Mhm. tomato on top. Awesome. Thank you so much. 뭐라고? 다시 말해봐. 뭐라고? 젊은 나이에 돈 몇 푼 아끼느니 응. 이렇게 막 데이트하는 게 낫지. 그래? 응. 이거 어떻게 뭐라는 거야? 들고 밥 먹고 나 반죽. 맛있죠? 나이스. 나이스. 나 이거 너무 맛있는데? 이것도 맛있어. 이게 별거 아닌 것 같은데도 맛있어. 뚜부. 그렇지, 맛있지. 어때? 맛있어. 위에 소스 뭐야? 알았나? 궁금하게 또 나오는지. 맛이 먹자. 먹어봐. 상질급한 박진걸 아니, 씨. 기다릴게. 좋은 아이디어다. 너부터 먹어볼까? 어? It's your choice. 맛있다. 뭐? 맛있어. 뭐 맛있어. 센스야 노 센스야? 센스. 맛있어. 맛있어. 판나코타 블랙 섹시미. 자전거 타고 갈래? 그래? Have a wonderful night. Thank 유. 너무 잘 넣어가지고 팁을 그래도 I'm just gonna take the beer. 줘야 돼. Yes.
와우, 팁 몇 프로 주셨습니까? 19%.